আমার তো সুইসাইড করা ছাড়া আর কিচ্ছু নাই রে। আমি গরিবর গরু দুইটা আছলা রে। আমারও গরুগু কাকাগু, ওদের মূল্য কইলাম 1.5 লাখর লগে বেচিলাম, বেচছো না। আইজ আমারে তুমি এগুলো যাবা নাই। মার দেখা মার। হ্যাঁ। এগুলো যাই না কিতা লাগিবা? এই, দমলো, দমলো। হায় রে হায়। হায় রে কপাল। খাতা। এই। বাইরে খাইবা রে, আও। আও। ও কাকু। ও। গরু তো বিকের না রে বাবা, দাঁড়া, নিও বিকের না। কপাল খারাপ, কপাল খারাপ। কপাল খারাপ রে বাবা। বাবা। ও, ও, ফুড়িগুর বিয়া দিতাম। আও। ও কাকু। হ্যাঁ। এখন কিতা করতাম আমরা? হ্যাঁ? এখন কিতা করতাম? বাজারো গরু বিকিছইন না? না রে বা, গরু বাজারো তো বিক্রি না, কত গরু আর গরু, কে কার গরু কে নিত? আগে তুমারে কইলাম বেচিলাও, বেচিলাও, তুমি তো বেচিলায় না, 1.5 লাখ টেকা আগে দাম অইছে, এখন তো এগুতা পাইকার নাই বাজারো, এখন কুনু কেউ গরু নেয় না। তে কিতা করতাম? আর ইগুন তো এখন বইনর বিয়া গুতে এখন যাইবো, নষ্ট অইবো। আর ইগুন বলদ গরু, ইগুন দি কিতা করতাম? গরু তুই দে রে, বাদে যা। যদি গরু বিকে না, তে কিতা করতাম ইতা দিয়া? এখন তো আমরা জানে মরি দিমু রে ভাই, এখন তো কিছু করার নাই, যা। এখন ইগুন কিতা করতাম? এখন ইগুন আর কিতা করতে, তুমি বুঝো না কিতা করতে, আমার তো কুনু লাইন নাই, দেখো যাই। হ্যাঁ? ও সুন্দর, কত সুন্দর সুন্দর গরু, দেখরা নি দামা বাচ্চাই। আহ, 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 আহ। ও করে গিয়ে উঠে না মারো রে বাবা, না মারো। কান্দনে ধরবি ধরে না দাও। বন্ধুর বিয়াও কান্দে। চিল্লাইস না, কর্ম দেখা নইবার অইছে। এখন বাজারো গরু কুনু গেল না। হ্যাঁ? হ্যাঁ? হায় রে কপাল। এই আস্তে, আস্তে, আস্তে। দৌড়াইবি না রে তোমরা। ও মাসে ফুড়ির বিয়া। কিলা কিতা করতাম? কত ও মাসে বিয়া, বিয়া এখন অইতো কিলা, এখন তো কইছে না, এখন তো কি অই যিবো যদি বিয়া না অয়? কে জানে গরু বিকতা নায়। ও দাদা, কিতা অইছে বা? ইনো চিল্লাও কি? আর কিতা অইছে মাতিও না। কুনখান অইছে আজিকার? আমরার কপাল আলি গেছে। ও। একটা বুড়া সর্বনাশ রে বা, আমরার ও সামনে মাসে বইনগুর বিয়া। আর ও যে বাজারো লইয়া গেছলাম গরু। ও, বাজারো লইয়া গেছলা নি? এগু পাইকার নাই, এগু পাইকার নাই। আর এখন গরু কুনটা বেচতাম কিলা, বইনগুর বিয়া দিতাম কিলা, এখন আমরার কাছে কুনু অবস্থা নাই। বেচলায় নাকি? এখন হুনছো আগে 1.5 লাখ দাম অইছে, 1.5 লাখ, আবার কাউকে বেচতইন না। দাম অইছে 1.5 লাখ টেকা, বেচিলাম না। কইলাম আগে যদি বেচিলাই টেকা করছিলাইমু, বিয়া গনাক, বেচিমু। এখন ও মাসর 13 তারিখ বিয়া। আর গরু বাজারো লইয়া গেছি, সব রেডি, বিয়ার নিমন্ত্রণ সারা দিলাইছি, অর্ডার উডার দিলাইছি। গরু নাই বাজারো, কুনু একটা পাইকারি দামও করছইন না। ই বাঙ্গাল মানুষ এত পাইকারি, গরু পাইকারি বেশি বাঙ্গাল না নি? ওই বা। ইতা কিন্তু বাজারো আইছইন না। ভাই, ভাই, আমরার কপাল আলি গেছে। এখন কপাল আলি গেছে। ও বাবার কাকুয়ে কইতে কইতে বুলে, "ও কাকু তুমি বেচিলাও, কুনটা বেচিলাও?" বেটায় তো বেচে না, 1.5 লাখ কোটি টেকা দাম অইছে। বেটায় খালি না, বুড়ির বিয়া অই যাউক, সময় আগুয়াউক, আমি গরু বেচিলিমু। এখন তো কুনু গরু লয় না। আস্তা বাজারো বইতে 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 মশার কামড় খাইয়া অবস্থা, একবারে ভাব সাব ভুলাই আইছি, কিন্তু গরু তো এগুনি কইছি না, এগু কত ইগুন। এখন কইছে নি, অত বড় বিপদ থাকি কিলা উদ্ধার অইতাম আমরা? কিডনি বেচা লাগবো। এখন ফুড়ির বিয়া তো বদলাই যাইত নায়। করামত ভাই, ইতা কিতা? তুমার নন মানুষ ইতা, ওই যে বাঙাল মানুষ তো আইন না নি, বাজারো গরু লওয়াত। এখন আইতা কিলা বাজারো গরু লওয়াত? হ্যাঁ। বুঝছো না নি, ইতা এখন কিতা করছে? হ্যাঁ। এখন হোটেলে, হোটেলে ইতা তখন গরু খাবা, মাংস খাবা বন্ধ না নি? ওর লাগি আইছইন না? ওই বা, ওখানে তো গরু ইতা এখন বিকে না, কেউ নেন না ইতা। যাও আরি। ওই, যাও, যাও। কাকু যাও। যাও। বাড়ি একটু খেয়াল রাখবা। ওই, বাড়ি যাও, গেলে। ওই, ইতা যে কিতা বেড়া লাগি গেছে, এর লাগি আইছইন না। একটা বেড়া না, সারা দুয়ার দুই যাও। আটো, আর বাদ দে না। ইগুন বাইর না কিতা, অত গরু বিকিব নিবি কুনুই না আর। হ্যাঁ? আও, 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 আও। ও বুঝো, ও বুঝো এখন, গরু কিলা বেচো, বাঙালের। এখন তো খাবা বন্ধ করি দিছে, বুঝো। আট। ও কাকু। হ্যাঁ? বিয়াখান ক্যান্সেল করিলাও রে বা। বিয়া কিলা ক্যান্সেল করমু? বিয়াখান ক্যান্সেল করা, দেখি। এই ইজ্জত আর দিতে পারতাম না আমরা। এগু পাইকার আইছইন না। এগুতা পাইকার তো দূর দূরের কথা। কপাল খারাপ। এগুতা কপাল দূরে আছে, দাম দর করতা। সুধীর দা, ভালা আছো নি? রমজান নি রে? ও, কিতা ইগুন আনিলাও কি, ঘুরাইলাও কি? বাবা রে বাবা, গেছলাম বাজারো গরু বেচাত। আমার ফুড়ির বিয়া না নি, সামনের মাসো। ও, সাধু আছে, সাধু আছে। ও, 4-5 দিন বাকি আছে, আর ও মাসর 13 তারিখ। আর গরুগুন আগে 1.5 লাখ দামে বেচিছি না। কইলাম, "তোর বাজার বিয়া খাসাক বেচিমু। আর নাইলে তুমার পয়সা খরচিলাইমু।" আর বাজারো গিয়া রে বা, ভাই, একটা পাইকার নাই, কুনু একটা মানে দাম কইন না, কুনু একটা বাঙাল মানুষ গরু লওয়াত আইছইন না। আমরা বড় বিপদো পড়ছি রে বা। করতাম কিতা কথা এটা ভাই, এখন তো মান সম্মান ইজ্জতর উপরে হামলা অইবো যে। কান্দিও না, কান্দিও না, কান্দিও না। খালি চিল্লার খালি। ও তাইন আগে 1.5 লাখ দাম অইছে, বেচছইন না রে বাবা, কইছইন নি বিয়া খাসাক। ইটা দুষিও না, তুমার কাছে দুষিও না। কে জানে ইটা গরু আস্তা বিকি বন্ধ অই যিবো। এগুতা মাঝে জিগা করছইন না, এখন 2 টেকা এগু দিমু, কানো কইছইন না। বড় বিপদো পড়ছি রে ভাই। গরু ইটা কিতলাই বিকি বন্ধ অইছে? আপনে জানইন না নি, এখন হোটেল, রেস্টুরেন্ট, আমরার যেন মুসলমান যে বাঙালর যেন, আপনারা বাঙাল কইন তো আমরারে, আমরার যেন মুসলমানর যেন বিয়া শাদি, ইজতেমা, ওয়াজ, মাহফিল, ই সব জিনিসর লাগিয়া ইটা নিষিদ্ধ করিলাইছইন। যার কারণে এখন গরু লইয়া কিতা করতাম? আমরার যে বাঙাল মানষে গরু লইতো, লইয়া করতোটা কিতা? হোটেলো খাইতো পারতো না। ওয়াজ নসিহত, এখন অউ ধরো আগন পুষ মাসর সময় আইছে, আমরার ওয়াজ আছে, ইজতেমা আছে, এরপরে অউ যেন মনো করো উরুস আছে, ইতা সব রাজকীয় সব স্থানো বন্ধ। যার কারণে আপনারা ই কান্দিয়া লাভ অইতো না। কিতা করবা এখন? ইগু তো ই আসামো যে আইন অইছে, ইগু তো মানা লাগবো। আরে ও আল্লাহ, এগু তো পাইকার নাই। আমি মরি গেছি রে, কিতা করতাম, ফুড়ির বিয়া কিলা দিতাম? এটা কই গিয়া বালাইলো আপনার কপালো রে, হ্যাঁ? রমজান দা। এখন আমরা বইনর বিয়াটা দেই কিলা, কথা দে, আরে কাকু, এখন সমস্যা তো আচ্ছা, বড় পড়ি গেছি। গরু এখন এখানে বিকিতো নানি? না, এখন গরু আরে, নিয়া তো কিলা বিকার গুনা লাইলা ছিলি, এটা নিষিদ্ধ অই গেছে গোটা আসামো, বুঝছো নি? বাঙালর তারা গরু খাইন না এখন। এখন তারা ইতা যদি গরু খাইন না, তে আমরা এগু চালাইমু কিলা মার্কেটো? ও কিন্তু বেচাই দিছ না কিন্তু বাড়ি পারলে। কিতা কইতাম আমি, আমারও গরু দুই তিনটা, আমি গত বাজার নিছিলাম, আমি 32,000 দিলে এগুলো লইছিলাম, ওগু 16,000 দাম ওর। এখন কিতা করতাম? যাও, যাও গিয়া। আচ্ছা রে ভাই, যা রে ভাই। হায় রে হায়। আরে গরু, বহ। নাই গরু, এ দুনিয়ার হরু। বহ, বহ, অনো বাতি যা, বহ, বহ, তোরা, বহ। অনো বহ রে। বহ, তোমরা, তোমরা বহ। বাতি যা। ও চাচা। কিতা করতাম রে বাবা? এখন তো আমরা কান্দা ছাড়া কুনু গতি নাই রে। আমরা কিতা করতাম এখন, ও যাই। এ, বাজারো পাইকার আইতরা না, গরু বিকের না রে। এ গরু এখন কাইগিয়া লইতো, গরু তো এখন নিষিদ্ধ অই গেছে গোটা আসামো। এখন কিতা করতাম, বিয়া ইখান কিতা করতাম রে, পয়সা পয়সা ওখানে পাইতাম। এখন বিয়া দিতে অইলে কিডনি দিও গু বেচো, এখন এছাড়া কুনু লাইন নাই। আচ্ছা, জানতাম যদি। তো বিয়াটা ক্যান্সেল করো। আমার তো সুসাইড করা ছাড়া আর কিচ্ছু নাই রে, আমি গরিবর গরু দুইটা আছলো রে। আমারও গরু গুদা কাকু, ওদের মুলো কইলাম 1.5 লাখর লগে বেচিলাও, বেচছো না। আইজ আমারে তুমি এগুলো বানাইলে। কে জানে, কে জানে, এই টাটা আমরার কপালো পড়বো। অত মেহনত করছি, খালি ঘাস খাওয়াইছি কাটিয়া দি, খালি ঘাস খাওয়াইছি, কতটা খাওয়াইছি, কুড়া খাওয়াইছি। আচ্ছা। বাগানো লইয়া গেছি আর আইছি, কিন্তু এই গরু তো এখন আমার হেরান খানো আর গরু খানো। ও ভাতিজা, গরু বন্ধ ছাড়িয়া ছাড়িয়া যাই গিয়া। এখন আর ই গরু বাড়ি তোমার অনে তেনে আনা খাইয়া বরফ খাবো। তো। ছাড়িয়া দেওয়াই বন্ধ দিছে, জায়গাটা যাউক্কা। দমলো। ফোন করি তো কাকিরে। ও কাকিরে ওদের কিতা করতায়? হ্যালো। গরু বাজারো বিকিছইন না। সর্বনাশ, সর্বনাশ, সর্বনাশ। এগু তো বাঙ্গাল অই গেলাইছইন না। ইতা এখন তা গরু বিকিছইন না বাজারো, কিতা করতাম? এ, ফুড়ির বিয়া, হকলতা সর্বনাশ অই গেছে। এখন আর কুনু লাইন নাই। আচ্ছা, তো। ইতি বেচো বিয়া দেও এখন। তে কিতা করতাম, গরু ছাড়ি দিলে, ইগু বাইর না খাওয়াইয়া কিতা করতাম বেটা? এ, দে, ছাড়িয়া দেও ইতা। হ্যাঁ? ছাড়িয়া দিলে ইতা গরু। এ রে। এরা ই কান্দুন কিতার লাগি রে উস? এরা তো নিজর গাঁওর মানুষ, বড় বিপদো পড়ছইন। হ্যাঁ? হিন্দু অইলে কিতা অইলো? ইটা তো আমরারও এক দায়িত্ব না নি? যাই তারারে এক সাহায্য দেখি করি গিয়া, এরারে কুনু ব্যবস্থা করিয়া দেই। ও কাকু, কাকু, কিতা অইছে? ও তো ই কান্দো কি? ভাইরে, আমরা কুনু গরিব মানুষ, আমরার তো কুনু সম্পদ নাই, আমরার ও গরু দুগু আছলা, ওই সম্পদ, আমরা বইনর বিয়া তো ওগুন দি বেচিয়া দিতাম আছলাম, ইগুন তো আর বিকিতরা না, এখন কিলা বইন বিয়া দিতাম। ও বাবা, বাবা রে, বিয়ার আর 5-6 দিন বাকি, 13 তারিখ বিয়া, সব নিমন্ত্রণ করি লাইছি, এখন পয়সা নাই, কিতা করতাম? আমি মরা লাগবো, আমি মরা লাগবো রে, বাড়িত কান্দিতরা। গরুগুন বিকিলা না, অত কষ্ট গরুগুন পালিলাম। ওখান থেকে বাবা রে, বাবা মরতাম, এছাড়া লাইন নাই, বাবা কিতা করতাম? হুনো, হ্যাঁ। কান্দিও না। হ্যাঁ। বাবা, কুনু উপায় নাই। তুমি আর কান্দিস না, ওই। কিতা করতাম, কান্দিতাম আমি? না, হুনো। হ্যাঁ। তুমি আমরার এক গাঁওর, এক লগে পাড়া প্রতিবেশী মানুষ, তুমি হঠাৎ এক বিপদো পড়ছো, ইখান তুমি জানরায় নি, ইগু বন্ধ অইবো আর ইগুন বিকতো না। তুমিও তো আশা লইয়া খাড়া অইছো না নি? অয়, অয়। তুমি কুনু চিন্তা করিও না। এখন হুনো, হ্যাঁ। তুমি আপাতত আমার টাইন ওগুন আছে, ওগুন নেও। আর ও 50,000 টেকা নেও, ওগুন রাখো। রে, বাবা, বাবা, তুই, তুই ওগুন রাখো। 50,000 দিছত রে বাবা, 1.5 লাখ টেকা লাগে। জানো মানি অইছে রে বাবা। আর অতরে আমি জাগা অতা বেচিয়া না দিলাইমু। জাগা বেচিয়া দিবা লাগতো না, তুমি আস্তে আস্তে দিও। আমার তো এখন তোমার ইটা দেখি, ও নেও, আরো 20,000 আছে, নেও, আমি আর ই বাজু এখন করতাম না। তোমার বিয়া বাজু কুলাও। বাবা রে। আর আমারে আস্তে আস্তে দিও। তোরে ভগবানে তোর বালা করউক পুয়া, তোর বালা করউক পুয়া। আরে ভাই, সারা জীবন তোর লাগি আশীর্বাদ করবো। না, না, অইছে, অইছে, অইছে। কান্দিও না, কান্দিও না। আশীর্বাদ করবো রে, সারা জিন্দগি মরবার আগ পর্যন্ত তোর লাগি আশীর্বাদ থাকবো। আমরা আরো 2-4 দিন তো আছে, আমরা গাঁওর কিছু আমার বয়সী ছেলে যারা আছইন, তারার লগে আমি মাতমু। বুঝছো নি কাকু, আমরা গাঁওত আরো কিছু পয়সা কালেকশন করিয়া, আইজকাল, আইজ আপনার মেয়ে, তার বইন, আমারও তো বইন। আমরার লজ্জা নাই নি, অন্য কানো আমরা লজ্জা পাইতাম। সুন্দর মতে যেলা সিস্টেম করছো ওলা বিয়া অইবো। আপনে টেনশন লইন না জানি। চলো বাড়ি বাবা রে, তুই কান থাকি আইলে ভগবানর উদরি রে বাবা, আমরা তুমরারে সব সময় আগলাই আগলাই রাখি রে বাবা, তুই আর কত বড় কাম করছত রে বাবা। ইটা কুনু দোষ মারপেটের ভাইয়ে করতে নাই রে ভাই, অত বড় এক কাম করছত। অইবো, অইবো। যাও, তুমি আর কান্দিও না, যাও। আচ্ছা, চলো, উঠো। এই, চলো যাই। আমি এখন যাইয়ার গিয়া। আচ্ছা বাবা, বিয়ালে মিলি বাবা। এবার মিললে তুমি আইও, নিমন্ত্রণ তোমার কিন্তু কাকে যাইও। আয় বাবা। ও দেখো, রমজানে কত বড় এক কাম করছে। ওই, বাবা রে। না, দিন দিবনি পাউর দেও। এ রে, ইগুন দি গরু কিন্তু কিতা, তখন ফালিয়া যাবো, ফালিয়া যাবো বন্ধ। ও, ইটা বিকিতাম না, কিতা করতাম? না, ইটা এ রে, ইগুন বাইত নিয়া নানি, হাসাও। হাসাও বে। ওই, তুই বে, ইগুন বিকিবো। ইটা কিতা করতে, ইটা একটা দাবলা, ওটা ফালাও রে বা, ফালাও। কুনুদিন বিকোক আর না বিকোক, ইটা দরকার নাই। অত বড় বিপদ যদি ইটা কামো লাগছে না, দেয়াল বাদি, ইটা দিকে দিতে। ফালা, ইটারে। আমি ওগুলারে দিয়া দিয়া, ও, যাও, যাও। ও, ইটারে নিয়া, ইটা নিয়া খাবাই আর বিপদো পড়বো। বিপদো তো ওই তখন আইজ কত বড় বিপদ, আইজ কেউ উদ্ধার করছে নি। হায় রে। আইজ রমজান টাকায়, ও, কিতা রূপ ধরি আইছে, ও জানে। গরিবের টাকা কইতে ভাই না, জাবরা লাগাই, মুখ ঘাস খাওয়ানি লাগবো, কুড়া খাওয়ানি লাগবো। না, ওকে খাইয়া, খাইয়া মারুকা দে, তাহলে আর না, আর আমরা লাগছে না কিছু। ও বাবা রমজান, রমজান, বাবা, আয়, বাবা, তুই না উদ্ধার করছো রে বাবা, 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 চলো, আয় রে ভাই, আয় বাবা, বন্ধে যাই, আয়, আয় রে বাবা, বন্ধে আয়। আমরা গরু, আয় রে গরু, অত অল্প ফালিলাম রে গরু। আল্লাহ রে গরু, ও না খাইয়া খাবাইছি, গুড়া কাটিয়া, এই যে গাছ কাটিয়া, বাঁশ কাটিয়া। আমরার কপালো বাঁশ। কে বাঁশ মারলো? এই বাঁশটা দিয়া দিলে গরিবর কপাল। গরিবর, গরিবর রিজেক কাটিয়া খাইছে। গরিবর রিজেক শেষ, গরিবর ফুড়ি বাগনি বিয়াত তো গিলা রে, গিলা দিত আরে। আরে গরু, যাই গিয়া।